హరే కృష్ణ. హరే కృష్ణ అందరికి. మాతాజీ వాయిస్ ఓకే కదా, క్లియర్? ఓకే ప్రభుజీ. హరే కృష్ణ. సో భగవద్గీత అవగాహనము లెవెల్ 2 కార్యక్రమానికి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం. సో మరి మనము ఈ లెవెల్ 2 భగవద్గీత అవగాహనము అనేటువంటి కార్యక్రమంలో మొదటి అధ్యాయంలో కొన్ని శ్లోకాలను నిన్నటి క్లాస్లో చూసాము. మిగిలినటువంటి శ్లోకాలను ఈరోజు క్లాస్లో పూర్తి చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. ఓం అజ్ఞానతిమిర శలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్య దేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. హరే కృష్ణ. మాతాజీ ప్రభుజీ హరే కృష్ణ. క్లియర్ గా ఉందా వాయిస్? మధ్యలో కొంచెం బ్రేక్ అవుతుంది వాయిస్ ప్రభుజీ. బానే ఉంది ప్రభుజీ. మాతాజీ ఓకే ప్రభుజీ, బానే ఉంది. ఓకే కీర్తన చేస్తున్నప్పుడు కొంచెం బ్రేక్ అయింది ప్రభుజీ. ఓకే ఓకే. నమో ఓం విష్ణు పాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంతమో తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో నిన్న మనము చూసినటువంటి మొదటి అధ్యాయము కురుక్షేత్ర రణరంగంలో సైనిక పరిశీలనము అనేటువంటి ఆ అధ్యయనాన్ని, అందులో 1 నుండి 20 శ్లోకాల వరకు ఉన్నటువంటి అంశాలను చూసినటువంటిది. సో ముఖ్యంగా మొదట ఆ ధృతరాష్ట్రుని యొక్క విచారణ ద్వారా ప్రారంభమైనటువంటి భగవద్గీత
ధృతరాష్ట్రుడు సంజయుడిని అడుగుతూ ఉంటాడు, ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవ మామకా పాండవ చైవ కిమ కౌరవత సంజయ. సో ఓ సంజయ, కురుక్షేత్రం అంటే ధర్మక్షేత్రమైనటువంటి కురుక్షేత్రంలో నా కుమారులు పాండు కుమారులు యుద్ధ సన్నద్ధులై సమావేశమైన తర్వాత ఏం చేశారని అడగడము. సో దానికి ఆ సంజయుడు కురుక్షేత్ర రణరంగంలో జరుగుతూ ఉన్నటువంటి విషయాలను, ముఖ్యంగా మొదట దుర్యోధనుడు పాండవ సైన్యాన్ని పరిశీలించి పాండవ సైన్యాన్ని గురించి చెప్పడము, తదుపరి ఆయన యొక్క సైన్యాన్ని గురించి చెప్పడము, అలాగే యుద్ధ సన్నద్ధహాలుగా మరి ఉన్నటువంటి శంఖనాదాలు పూరించడము జరిగినటువంటివి. సో మరి ఆ విధంగా శంఖనాదాలు పూరించినటువంటి కౌరవుల తదుపరి మరి శంఖనాదాలు పూరించిన పిదప పాండవుల వైపు నుండి శ్రీకృష్ణుడు మరియు అర్జునుడు కూడా వారి వారి యొక్క శంఖాలను పూరించడము, తదుపరి ధర్మరాజు, భీముడు, నకుల సహదేవులు, ఇంకా పాండవ పక్షంలో యుద్ధం చేయడానికి వచ్చినటువంటి వారందరూ కూడా వారి వారి శంఖాలను పూరించడం జరుగుతూ ఉంటుంది. మరి ఇక చెప్తాడు సంజయుడు, సఘోషదార్తరాష్ట్రాణం హృదయాని వ్యదారయత్ నవచ్చ పృథివీం చైవ తుములోభ్యను నాదయన్. ఆ విధంగా శంఖాల ధ్వని ఆకాశము భూమి రెండింటిని కంపింపచేస్తూ అది మీ యొక్క కుమారుల యొక్క హృదయాలను బద్దలు చేసినవి అంటూ సంజయుడు ధృతరాష్ట్రుడితో చెప్పడము. అదే సమయంలో పాండుసుతుడైనటువంటి అర్జునుడు కపిధ్వజం కూర్చబడినటువంటి రథంలో నిలిచిన వాడై ధనస్సును ఎత్తిపట్టి బాణాలను విసరడానికి సిద్ధంగా ఉన్నాడు. మరి ఇంకా చెప్తాడు, ఓ రాజా, వ్యూహంగా నిలిచి ఉన్నటువంటి ధృతరాష్ట్ర తనయులను చూసి అతడు శ్రీకృష్ణ భగవానుడితో ఈ మాటలు అంటూ ఉన్నాడు అంటూ మరి ఆ పూర్వపు శ్లోకాలలో జరిగినటువంటి విషయాలు. సో ఇక మరి ఈరోజు శ్లోకాలలో అర్జునుడు ఏమంటున్నాడో అనేటువంటి విషయాన్ని అదే ఇక్కడ చెప్తున్నారు. ఓ రాజా, అప్పుడు పాండుసుతుడైనటువంటి అర్జునుడు జెండాపై హనుమంతుని చిహ్నంగా కలిగి ఉన్నటువంటి రథంలో గాంధీవం ఎత్తిపట్టి యుద్ధ సన్నద్ధులై ఉన్నటువంటి దుర్యోధనాదులను చూసి శ్రీకృష్ణుడితో ఇలా అన్నాడు అంటున్నాడు. అర్జునుడు ఏమంటున్నాడో చెప్తున్నాడు సంజయుడు ధృతరాష్ట్రుడితో. మరి ఆ విషయాలను ఇక్కడ చూద్దాం. అర్జున ఉవాచ సేనయోరుభయోర్మధ్యే రథం స్థాపయ మే అచ్యుత యావదేతాన్ నిరీక్షేహం యోద్ధుకామానవస్థితాన్ కైర్మయ సహయోద్ధవ్యం అస్మిన్ రణసముద్యమే. సో అర్జునుడు అంటూ ఉన్నాడట, ఓ అచ్యుత, మరి చ్యుతి లేనివాడు, అచ్యుతుడు అంటే చ్యుతి లేనటువంటి, నశింపు లేనటువంటి వాడు, శాశ్వతమైనటువంటి వాడు. ఓ అచ్యుత, అర్జునుని శ్రీకృష్ణ అంటే అర్జునుడు శ్రీకృష్ణ భగవానుల వారిని ఈ విధంగా సంబోధిస్తున్నారు, అచ్యుత. ఓ అచ్యుత, దయచేసి నా రథమును రెండు సైన్యాల మధ్యలో నిలుపు. ఎందుకంటే మరి అర్జునుడికి రథసారథిగా శ్రీకృష్ణ భగవానులు ఉన్నటువంటిది. మరి రథసారథిగా ఉన్నటువంటి వాడు రథాన్ని, ఆ రథంలో యుద్ధం చేసేటువంటి వాడు ఏ విధంగా చెప్తే ఆ విధంగా చేయాలి. మరి ఆ శ్రీకృష్ణ భగవానుడు నిర్హేతుకమైనటువంటి కరుణతో తన మిత్రుని మరియు భక్తుని యొక్క సేవలో నెలకొంటూ ఉన్నారు ఇప్పుడు. ఎందుకంటే అర్జునుడు ఆయన యొక్క భక్తుడు మరియు మిత్రుడు.
మరి ఆ కృష్ణ భగవానుల వారు తన భక్తుల పట్ల అనురాగం చూపడంలో అతడు ఏనాడు విఫలం కారు అని చెప్తారు. అందుకే అర్జునుడు అడగగానే రథసారథిగా శ్రీకృష్ణ భగవానుల వారు ఉంటారు. మరి ఆయన ఇక్కడ అచ్యుతుడుగా సంబోధించబడినటువంటి శ్రీకృష్ణ భగవానుల వారు అంటూ ఉన్నాడు. సో ఇంకా అర్జునుడు అంటున్నాడు శ్రీకృష్ణుడితో, ఓ అచ్యుత, నా రథమును 2 సైన్యాల మధ్యలో నిలపవయ్యా. తద్వారా ఈ మహాయుద్ధ రణరంగంలో నేను ఎవరెవరితో యుద్ధం చేయవలసి ఉన్నదో చూసేటువంటి అవకాశము నాకు కలుగుతూ ఉన్నది అంటూ చెప్తూ ఉన్నారు. సో ఎందుకంటే మరి భగవంతుని యొక్క విశుద్ధ భక్తుడైనటువంటి అర్జునుడు మరి ఆ జ్ఞాతులతో అంటే దాయాదులతో యుద్ధం చేయకూడదు లేదు. కానీ మరి ఇక్కడ ఎటువంటి శాంతియుతమైనటువంటి రాయబారాలకు కూడా మరి ఆ దుర్యోధనుడు సమ్మతించకుండా మొండితనంగా ఉన్నాడు. ఎందుకంటే చివరి ప్రయత్నంగా శ్రీకృష్ణ భగవానుల వారు వెళ్తారు సంధికి. 5గురికి 5 ఊర్లన్నా ఇవ్వండి చాలు, సగరాజ్యం ఏం అవసరం లేదు, వాళ్ళ హస్తినాపురం వాళ్ళకి అవసరం లేదు. క్షత్రియులుగా ఉన్నటువంటి వాళ్ళకి 5గురికి ధర్మరాజు, భీముడు, అర్జునుడు, నకుల, సహదేవులకి 5గురికి 5 ఊర్లన్నా ఇవ్వండి అని చివరి ప్రయత్నంగా శ్రీకృష్ణ భగవానుడు దుర్యోధనుని అడిగితే ఆయన చెప్పినటువంటి సమాధానం 5 ఊళ్ళు కాదు కదా, సూదిమొన మోపిన ప్రదేశాన్ని కూడా ఇవ్వను అని అంటాడట. ఆ కారణంగానే యుద్ధము అనివార్యమవుతూ ఉంటుంది. మరి దుర్యోధనుడి యొక్క మొండితనం కారణంగానే దాయాదుల మధ్య యుద్ధము ప్రారంభమైనటువంటిది ఇక్కడ చదువు. మరి అందుకే ఆ యుద్ధ రంగంలో ఉన్నటువంటి ప్రముఖులందరినూ కూడా, ఎందుకంటే ఆ యుద్ధంలో ఇంతకుముందు చెప్పినట్లుగా ఈ భూమండలాన్ని పరిపాలిస్తున్నటువంటి రాజులందరూ కూడా ఏదో ఒక పక్షంలో వచ్చి చేరి ఉన్నారు. అటు కౌరవుల వైపు కానీ లేదా పాండవుల వైపు కానీ వచ్చి యుద్ధం చేస్తూ ఉన్నటువంటిది. సో అందుకే ఇక్కడ అంటూ ఉన్నాడు అర్జునుడు, మరి నా రథాన్ని ఆ 2 సైన్యాల మధ్య ఉంచు. ఎందుకంటే ఎదురెదురుగా విరోధి సైన్యాలు ఎప్పుడెప్పుడు కూడా ఎదురుగానే ఉంటారు కదా. ఈ 2 సైన్యాల మధ్యలో ఉంచితే మరి నేను ఎవరెవరితో యుద్ధం చేయవలసిందో ఒకసారి చూస్తాను. ఆ రకంగా నాకు మరి మరి యుద్ధం చేసేటువంటి అవకాశం, ఎవరితో ఎలా చేయాలి అనేది నేను ఆలోచించుకుంటాను అన్నట్లుగా ఆయన అడగడం జరిగింది. సో దానికి మరి ఇక్కడ సో ఇంకా కొనసాగిస్తూ యోత్స్యమానాన వేక్షేహం యయేతేత్ర సమాగతాః దార్తరాష్ట్రస్య దుర్బుద్ధేః యుద్ధే ప్రియచికీర్షవః. సో ఇంకా అర్జునుడు అంటూ ఉన్నాడు శ్రీకృష్ణ భగవానుల వారితో, దుష్టబుద్ధి కలిగినటువంటి దుర్బుద్ధి కలిగినటువంటి ధృతరాష్ట్రుని కుమారుణ్ణి సంతోష పెట్టడం కొరకు అతని పక్షాన యుద్ధానికి వచ్చినటువంటి అందరినీ ఒకసారి నాకు చూడాలనిపిస్తుంది అంటూ ఉన్నాడు. ఇక నా రథాన్ని 2 సైన్యాల మధ్య నిలిపవయ్యా, తద్వారా మరి ఆ దుర్బుద్ధి కలిగినటువంటి ధృతరాష్ట్రుడి కుమారుడైనటువంటి దుర్యోధుని సంతోష పెట్టడానికి ఆయన పక్షాన ఎవరెవరు యుద్ధం చేయడానికి వచ్చారో మరి నేను చూసేటువంటి అవకాశం నాకు కలుగుతుంది. హరే కృష్ణ. ఎవరి నుంచి మాతాజీ డిస్టర్బెన్స్ వస్తుంది? అందరు మ్యూట్ లోనే ఉన్నారు ప్రభుజీ. ఓకే, హరే కృష్ణ. సో మరి ఆ విధంగా మరి ఆ దుర్యోధనుడి పక్షాన ఎవరెవరు యుద్ధం చేయడానికి వచ్చారో
అంటే ఆ ధృతరాష్ట్రుడు కుమారుడైనటువంటి దుర్యోధుని సంతోషపెట్టడానికి అతని పక్షాన యుద్ధానికి వచ్చి ఉన్నటువంటి అందరినీ కూడా ఒకసారి నాకు చూడాలనిపిస్తుంది అని నేను చూస్తాను వాళ్ళందరినీ అని అర్జునుడు శ్రీకృష్ణ భగవానులు వారిని అడగడం జరిగినటువంటిది. ఎందుకంటే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తారు, తన తండ్రి అయినటువంటి ధృతరాష్ట్రుని యొక్క సహాయంతో దుష్ట ప్రణాళికల ద్వారా పాండవుల రాజ్యాన్ని దుర్యోధనుడు అన్యాయంగా ఆక్రమించుకోవాలని చూశాడనేది బహిరంగంగా తెలుస్తున్నటువంటి రహస్యం. కనుక మరి దుర్యోధనుడి పక్షం చేరిన వారందరూ కూడా అతని కోవకు చెందిన వారే అయి ఉంటారు. ఎందుకంటే మరి దుర్యోధనుడి పక్షాన న్యాయం లేదు, అయినా ఆయన పక్షాన యుద్ధానికి చేయడానికి వచ్చారంటే వాళ్ళందరూ కూడా మరి దుర్మార్గమైనటువంటి బుద్ధి కలవాళ్లే. మరి అటువంటి వారిని అంచనా వేయడానికి అర్జునుడు వారందరినీ చూడాలి అనుకుంటున్నాడు అనేది ఇక్కడ మనము భావించవచ్చినటువంటిది. సో ఆ విధంగా అర్జునుడు పలికినటువంటి విషయాన్ని చెప్పి సంజయుడు అంటూ ఉన్నాడు, సంజయ ఉవాచ ఏవముక్తో హృషీకేశో గుడాకేశేన భారత సేనయోరుభయోర్మధ్యే స్థాపయిత్వా రథోత్తమం. సంజయుడు ఇంకా కొనసాగిస్తూ ఈ విధంగా ధృతరాష్ట్రుడితో చెప్తూ ఉన్నాడు, ఓ భరతవంశీయుడా, అంటే ధృతరాష్ట్రుడిని ఆ విధంగా సంబోధిస్తూ ఉన్నాడు. ఓ భరతవంశీయుడా, అర్జునుని చేత ఆ విధంగా సంబోధించబడిన వాడై శ్రీకృష్ణ భగవానుడు ఉత్తమమైనటువంటి రథమును ఇరుపక్షపు సేనల నడుమ నిలిపాడయ్యా అంటూ చెప్తున్నాడు ఇక్కడ సంజయుడు. ముఖ్యంగా సంజయుడు అర్జునుడి గురించి మాట్లాడుతూ ఏవముక్తో హృషీకేశో గుడాకేశేన భారత, శ్రీకృష్ణునేమో ఋషికేశుడుగాను, గుడాకేశ అంటే అజ్ఞానాన్ని జయించినటువంటి వాడు, చీకటిని జయించినటువంటి వాడు అర్జునుని సంబోధిస్తూ ఉన్నాడు. అలాగే భారత అంటూ ఆ ధృతరాష్ట్రుని ఓ భరతవంశీయుడు అని సంబోధించినటువంటిది. గుడ అంటే నిద్ర అని అర్థము. మరి కేశ అంటే గుడాకేశ అంటే నిద్రను జయించినటువంటి వాడు. అంటే నిద్ర అంటే అజ్ఞానం, అజ్ఞానాన్ని జయించినటువంటి వాడు. మరి ఆ విధంగా ఇక్కడ అర్జునుడు కృష్ణ భగవానుల వారిని అచ్యుత అని సంబోధించినటువంటిది. మరి ఆ విధంగా సంబోధించినటువంటి అర్జునుడి యొక్క మాటలు విన్న తర్వాత శ్రీకృష్ణ భగవానుడు ఆ రథాన్ని ఇరుసేనల మధ్యలో నిలిపాడట. సంజయుడు చెప్తూ ఉన్నాడు ధృతరాష్ట్రుడితో. ఇక్కడ శ్రీకృష్ణుని హృషీకేశుడుగా అంటే ప్రతి జీవి యొక్క ఇంద్రియాలకు మనసుకు నిర్దేశకుడుగా ఉన్నటువంటి వాడు శ్రీకృష్ణుడు. మరి ఈ సేనల మధ్య రథాన్ని నిలపమనడంలో అర్జునుడు ఉద్దేశాన్ని తెలుసుకొని మరి చెప్తున్నారు అని చెప్తారు భాష్యంలో శ్రీల ప్రభుపాదుల వారు. మరి ఆ రథాన్ని ఆపి ఇంకా మరి ఇక చెప్తున్నాడు సంజయుడు, ఇంకా భీష్మ ద్రోణ ప్రముఖతః సర్వేషాం చ మహీక్షితాం ఉవాచ పార్థ పశ్యైతాన్ సమవేతాన్ కురునితి. సో ఇంకా సంజయుడు చెప్తూ ఉన్నాడు, ఓ ధృతరాష్ట్ర మహారాజా, భీష్ముడు, ద్రోణుడు మరియు ఇతర భూపాలకుల సమక్షంలో శ్రీకృష్ణుడు, ఓ పార్థ,
ఇచ్చట కూడి ఉన్నటువంటి కురువంశీయులందరినీ గాంచు అని పలికాడు అని చెప్తున్నారు. ఎందుకంటే సకల జీవులలోని మరి పరమాత్మునిగా శ్రీకృష్ణుడు అర్జునుడి మనసులో ఏం జరుగుతూ ఉన్నదో తెలుసుకోగలిగేటువంటి వాడు. ఎందుకంటే శ్రీకృష్ణ భగవానుడు పరమాత్ముడుగా అందరి హృదయాలలో ఉన్నటువంటి వాడు. సో మరి ఆ ఋషికేశుడు అనేటువంటి శ్రీకృష్ణుడు అర్జునుడి యొక్క మనసులో ఏముందో తెలుసుకొని, ముఖ్యంగా తన పితామహుడైనటువంటి భీష్ముడు మరియు తనకు విద్యలు నేర్పినటువంటి గురువు వాళ్ళ ఎదురుగా రథాన్ని తీసుకువెళ్ళి నిలిపి, ఓ అర్జున, ఇచ్చట కూడి ఉన్నటువంటి మీ కురువంశీయులందరినీ చూడవయ్యా అని అన్నాడట శ్రీకృష్ణ భగవానుల వారు. మరి ఎందుకంటే ఇక్కడ రథసారథిగా శ్రీకృష్ణుడు మరి అర్జునుడికి రథసారథిగా శ్రీకృష్ణుడు అంగీకరించాడు. మరి అందుకనే ఇక్కడ వాళ్ళని ఎందుకు ముఖ్యంగా పార్థాన్ని సంబోధించడంలో పృత అంటే తన యొక్క మేనత్త, అంటే కృష్ణుడి యొక్క మేనత్త ఆ కుంతిని పృత అని కూడా పిలుస్తారు. అందుకే పృత కుమార్ ఇక్కడ పార్థాన్ని సంబోధించబడుతూ ఉన్నటువంటి అంశం. మరి అటువంటి పరిస్థితులలో రథాన్ని ఆ శ్రీకృష్ణ భగవానుడు ఇరు సేనల మధ్య, ముఖ్యంగా భీష్ముడు ద్రోణుడు ఉన్నటువంటి ఆ ప్రదేశంలో నిలిపి, మరి ఇక్కడ నిలిచి ఉన్నటువంటి మీ కురువంశీయులందరినీ గాంచవయ్యా అంటూ ఆయన పలికినటువంటి విషయాన్ని మనం ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో ఇంకా చెప్తున్నాడు సంజయుడు ధృతరాష్ట్రుడితో, తత్ర పశ్యత స్థితాన్ పార్థః పితృనత పితామహాన్ ఆచార్యాన్ మాతులా భ్రాతూన్ పుత్రాన్ పౌత్రాన్ సఖీంస్తతా స్వసురాన్ సుహృదచ్చైవ సేనయోరుభయోరపి. ఈ సేనయోరుభయోరపి అంటే రెండు పక్షాల సేనలో మధ్యలో నిలిచి ఉన్నటువంటి వాడు. తత్ర పశ్యత్, అక్కడ పశ్యత్ అంటే చూశాడు, అర్జున్ చూసే, మరి స్థితాన్ అంటే నిలబడి ఉన్నటువంటి పార్థ అర్జునుడు. మరి ఆ ఇరుపక్ష సేనల నడుమ నిలిచి ఉన్నటువంటి అర్జునుడు అచ్చట ఉన్నటువంటి పితృన్ తండ్రులను, పితామహాన్ అంటే తాతలను, ఆచార్యాన్ అంటే గురువులను, అచ్చట తండ్రులను, తాతలను, గురువులను, మరి మాతులాన్ అంటే మేనమామలను, మాతులాన్ ఇక్కడ ఇంకా భ్రాతృన్ అంటే సోదరులను, పుత్రాన్ కుమారులను, పుత్రులను, పౌత్రాన్ అంటే మనుమలను, సఖీం అంటే మిత్రులను, అలాగే స్వసురాన్ అంటే ఇక్కడ మామలను, మాతులాన్ అంటే మేనమామలు, స్వసురాన్ అంటే ఇక్కడ మామలు, సుహృద అంటే శ్రేయోభిలాషులను. మరి అక్కడ ఆ యుద్ధ రంగంలో నిలిచి ఉన్నటువంటి తండ్రులను, తాతలను, గురువులను, మేనమామలను, సోదరులను, పుత్రులను, మనుమలను, స్నేహితులను, మామలను, శ్రేయోభిలాషులను చూశాడట అర్జునుడు. చూసి ఇంకా చెప్తున్నాడు, తాన్ సమీక్ష్య స కౌంతేయ సర్వాన్ బంధూనవస్థితాన్ కృపయా పరయావిష్టో విషీదన్ని
దమబ్రవీత్. మరి ఇంకా చెప్తూ ఉన్నారు, ఆ కుంతి కుమారుడైనటువంటి అర్జునుడు అక్కడ ఉన్నటువంటి నానా రకాలైనటువంటి బంధువులను, అంటే తన స్నేహితులను బంధువులను చూసి కరుణ కూడివాడై ఈ విధంగా పలికాడయ్యా అంటూ చెప్తున్నాను. ఏమంటున్నాడట అర్జునుడు? ఇక్కడ చెప్తున్నారు, అర్జున ఉవాచ దృష్ట్వేమం స్వజనం కృష్ణ యుయుత్సుం సముపస్థితం సీదంతి మమ గాత్రాణి ముఖం చ పరిశుష్యతి. సో అర్జున ఉవాచ, అర్జున్ పలుకుతున్నాడట, దృష్ట్వేమం, మరి చూసిన తర్వాత, ఇమం అంటే ఈ అందరూ, స్వజనం కృష్ణ, ఓ కృష్ణ, స్వజనం స్వజనులను, ఇక్కడ అక్కడ ఉన్నటువంటి వాళ్ళందరినీ కూడా చూసిన తర్వాత అర్జునుడు శ్రీకృష్ణుడితో ఈ విధంగా అంటూ ఉన్నాడట, ఓ కృష్ణ, యుద్ధ ఆసక్తులై ఎదురుగా ఉన్న చుట్టాలను చూడగానే నా అవయవాలన్నీ తడబడుతూ ఉన్నాయి, నా నోరు ఎండిపోతూ ఉన్నది అంటూ అర్జునుడు అక్కడ ఉన్నటువంటి పరిస్థితులను చూడగానే ఆయనలో కలిగినటువంటి భావాలను చెప్తూ ఉన్నాడు. సో ముఖ్యంగా ఆ యుద్ధం చేయడానికి వచ్చి ఉన్నటువంటి మరి ఆ బంధువులు వాళ్ళందరినీ చూడగానే అర్జునులో కలిగినటువంటి మార్పులను, ఎందుకంటే తమలోనే తాము యుద్ధం చేయడానికి సిద్ధపడినటువంటి ఆ జ్ఞాతులను, బంధువులను, స్నేహితులను యుద్ధరంగంలో చూడగానే ఒక్కసారిగా వారి పట్ల కృపాపూర్ణుడయ్యాడు అర్జునుడు అని చెప్తూ ఉంటుంటారు. ఆ విధంగా మరి ఆ ఇరు సేనల పైన దయాభావంతో ఉన్నటువంటి మరి ఆ అర్జునుడు తన దేహ అంగాలన్నీ కూడా కంపిస్తూ నోరు ఎండిపోతూ ఉన్నది. వారందరినీ యుద్ధోత్సాహాన్ని చూసి అతడు దాదాపుగా ఆశ్చర్య చకితుడయ్యాడు అంటూ చెప్తున్నారు. ఎందుకంటే దాదాపు రాజవంశం అంతా కూడా అర్జున్ని రక్త సంబంధీకులు, మరి అందరూ అతనితో యుద్ధం చేయడానికి వచ్చి ఉన్నటువంటిది. సో మరి అవన్నీ చూడగానే అర్జున్లో కలిగినటువంటి ఆ భావనలను ఇక్కడ తెలియచేస్తూ ఉన్నటువంటి. సో ఇంకా అర్జునుడు ఈ విధంగా అంటూ ఉన్నాడు, వేపతుచ్చ శరీరే మే రోమహర్షచ్చ జాయతే గాండీవం స్రంసతే హస్తాత్ త్వచ్చైవ పరిదహ్యతే. సో ఇంకా చెప్తూ ఉన్నాడు అర్జునుడు, నా దేహమంతా కంపించుచున్నది, నాకు రోమాంచమగుచున్నది, గాంధీవ ధనస్సు నా చేతి నుండి జారిపోతూ ఉన్నది, నా చర్మము మండిపోవచ్చు ఉన్నది అంటూ అర్జునుడు తనలో కలుగుతూ ఉన్నటువంటి భావాలను చెప్తున్నారు. ఎందుకంటే రెండు రకాలైనటువంటి దేహ కంపనాలు, రెండు రకాలైనటువంటి మనకి రోమ వాంఛనాలు ఉన్నాయి అని చెప్పబడుతూ ఉంటుంది. మరి ఒక్కొక్కసారి ఆధ్యాత్మిక పార్యవశ్యంలో కానీ భౌతిక పరిస్థితులలో కానీ మహాభయంతో కానీ కలిగేటువంటి భావాలు అని చెప్తారు. మరి సాధారణంగా దివ్యానుభూతిలో భయం అనేది ఉండదు. మరి ఈ స్థితిలో అర్జున్ యొక్క లక్షణాలు ప్రాణహాని అనే భౌతిక భయం వల్ల కలుగుతూ ఉన్నటువంటివి.
సో ఆ విధంగా అర్జునుడు ఆయనలో కలుగుతూ ఉన్నటువంటి విషయాన్ని ఇంకా కొనసాగిస్తూ చెబుతున్నారు. హరే కృష్ణ. సో ఇంకా అర్జునుడు ఈ విధంగా అంటూ ఉన్నాడు, నశక్నోమ్యవస్థాతుం భ్రమతీవ చ మే మనః నిమిత్తాని చ పశ్యామి విపరీతాని కేశవ. సో ఇంకా అర్జునుడు ఈ విధంగా అంటూ ఉన్నాడట శ్రీకృష్ణ భగవానుడితో, ఓ కేసి సంహారి కృష్ణ, ఇప్పుడు నేను ఇక్కడ ఏమాత్రము నిలబడలేకుండా పోతూ ఉన్నాను. నన్ను నేను మర్చిపోతూ ఉన్నాను. నా మనసు చలించుచూ ఉన్నది. కేవలము విపరీతములనే నేను గాంచుచున్నాను. ఓ కృష్ణ, ఓ కేసి సంహారి అంటూ శ్రీకృష్ణ భగవానుల వారిని అర్జునుడు సంబోధిస్తూ చెప్తూ ఉన్నటువంటిది. ఇక్కడ నేను ఈ యుద్ధ రంగంలో ఇక్కడ నేను ఏ మాత్రము నిలబడలేకుండా పోతున్నాను. నన్ను నేను మర్చిపోతూ ఉన్నాను. నా మనసంతా చలించిపోతూ ఉంది. కేవలము విపరీతములనే నేను గాంచుతూ ఉన్నాను అంటున్నాడు. ఎందుకంటే అసహనం వలన అర్జునుడు యుద్ధ రంగంలో నిలబడడానికి అశక్తుడయ్యాడు అని చెప్తుంటారు. ఈ మనో దుర్బలత కారణంగా అతడు తనను తానే మర్చిపోతూ ఉన్నటువంటిది. మరి భౌతిక విషయాల పట్ల అమితమైనటువంటి అనురక్తిని కలిగి ఉన్నప్పుడు మనిషికి ఇటువంటి భ్రాంతియుతమైనటువంటి స్థితిలోనే అతడు పడిపోతారు అని మనకి చెప్పబడుతుంది శాస్త్రాలలో. సో అందుకే ఇక్కడ మరి అటువంటి ఆ భయము, మానసిక అస్థిరత్వము కలగగా అర్జునుడు యుద్ధరంగంలో కేవలము బాధమయమైనటువంటి విపరీతాలని దర్శిస్తూ ఉన్నటువంటిది. శత్రువుపై విజయం సాధించినప్పటికీ అంటే అతడు సుఖి కాలైనట్లుగా అతనికి అనిపిస్తూ ఉన్నటువంటిది. అందుకే ఇక్కడ నిమిత్తాని విపరీతాని అంటూ చెప్పబడినటువంటి విషయాన్ని గుర్తు చేస్తారు శ్రీల ప్రభుపాదుల వారు. ఎందుకంటే తన ఆకాంక్షలో కేవలం వైఫల్యాలనే చూసినప్పుడు మనిషి నేను ఇక్కడ ఎందుకు ఉన్నాను అని ఆలోచిస్తాడట. మరి ఇక్కడ అర్జునుడి పరిస్థితి కూడా అదే. మరి ఆ శ్రీకృష్ణ భగవానుల వారి యొక్క సంకల్పం చేత అర్జునుడు ఇక్కడ తన నిజమైనటువంటి లాభం పట్ల జ్ఞాన శూన్యతను ప్రదర్శిస్తూ ఉన్నటువంటిది. ప్రతి ఒక్కరి నిజ లాభము విష్ణువు లేదా కృష్ణుని యందే ఉంటూ ఉంటుంది. బద్ధజీవుడు ఇది మర్చిపోయిన కారణంగానే ఈ దుఃఖాలను అనుభవిస్తూ ఉంటాడు. ఇప్పుడు అర్జున్లో ఉండేటువంటి పరిస్థితి కూడా ఆ విధంగానే ఉన్నటువంటిది. సో ఎందుకంటే ఇక్కడ మరి మనం స్ట్రెస్ గురైనప్పుడు మనలో కలిగేటువంటివి భావాలు, అవయవాలన్నీ కంపించిపోవడము, మరి నోరు ఎండిపోవడము, దేహం మొత్తం కదలడము, వెంట్రుకలు నిక్కరపొడుచుకోవడము, చేతిలో ఉన్న వస్తువులు జారిపోవడము, చర్మము వేడి కావడము, మనం అక్కడ నిలబడలేకుండా ఉండడము, మనసు చలించిపోవడము అనేటువంటివి ఇక్కడ కలుగుతూ ఉండేటువంటి సిమ్టమ్స్గా చెప్పబడినటువంటివి. సో ఇంకా ఆయన అంటున్నాడట, నచ శ్రేయో నుపశ్యామి హత్వా స్వజన మహావే నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. సో మరి ఆ అర్జునుడు ఇంకా కొనసాగిస్తూ అంటున్నాడట
సంజయుడు చెప్తున్నాడు, ఓ కృష్ణ, ఈ యుద్ధంలో నా వారిని చంపడం ద్వారా ఏ విధంగా శ్రేయస్సు కలుగుతుందో నేను తెలుసుకోనలేకుండా ఉన్నాను. అందుకే అంటున్నాడు, నచ శ్రేయో నుపశ్యామి హత్వా స్వజనమహవే. మరి స్వజనమహవే, హత్వా అంటే చంపి, స్వజనం అంటే నా వారిని, అహవే యుద్ధంలో. సో మరి యుద్ధంలో నా వారిని చంపుకోవడం ఏ విధంగా శ్రేయస్ అవుతుందో నేను గాంచలేకుండా ఉన్నాను. అందుకే అంటున్నాడు, నకాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. మరి ఆ పరిస్థితిలో, ఆ దుర్భరమైనటువంటి పరిస్థితులలో ఒక క్షత్రియుడిగా అర్జునుడు పలకకూడని మాటలు కూడా పలుకుతున్నాడు. ఏమంటున్నాడు? నకాంక్షే విజయం కృష్ణ, నాకు ఆ విజయం కానీ, నచ రాజ్యం సుఖాని చ, ఆ రాజ్యం వల్ల వచ్చే సుఖాలు కానీ నాకు అక్కర్లేదు. ఎవడైనా యుద్ధం చేసేటువంటి క్షత్రియుడు యుద్ధానికి వెళ్ళి యుద్ధంలో విజయం నాకు వద్దంటాడా? కానీ ఇక్కడ అర్జునుడి యొక్క పరిస్థితి ఆ విధంగా ఉన్నటువంటిది. సో అందుకే ఒక క్షత్రియుడిగా మాట్లాడకూడని మాటలు కూడా మాట్లాడుతున్నాడు. అందుకే అంటున్నాడు, ఈ యుద్ధంలో నా వారిని చంపడం ద్వారా ఏ విధంగా శ్రేయస్సు కలుగుతుందో నేను తెలుసుకోలేకున్నాను. కాబట్టి తదుపరి విజయం కానీ, రాజ్యం కానీ, దాని వలన కలిగేటువంటి సుఖాలు కానీ నాకు అక్కర్లేదు, నేను యుద్ధం చెయ్యను అంటున్నాడు. మరి ఎందుకంటే మన యొక్క నిజమైనటువంటి లాభము ఆ భగవంతుల్లోనే ఉన్నది అనేటువంటి విషయాన్ని ఎరగకపోవడం వల్లనే బద్ధజీవులమైనటువంటి మనము ఈ దేహ సంబంధాల పట్ల ఆకర్షితమై అట్టి స్థితిలో ఆ సుఖాలు, దుఃఖాలు అనేటువంటి వాటిని మనము అనుభవిస్తూ ఉండేటువంటిది. మరి అటువంటి జీవనంలో అటువంటి గుడ్డి భావనతో వారు మరి ఆ భౌతిక సుఖానికి హేతువులను కూడా మర్చిపోతూ ఉంటాడు. అందుకని ఇక్కడ అర్జునుడు క్షత్రియుడిగా నైతిక ధర్మాలను కూడా మర్చిపోయినట్లు కనిపిస్తూ ఉంటుంది. ఎందుకంటే శ్రీకృష్ణుని ప్రత్యక్ష ఆదేశంలో యుద్ధరంగంలో మరణించేటువంటి క్షత్రియుడు పూర్తిగా ఆధ్యాత్మిక సాధనకే అంకితమై సన్యాసి అనేటువంటి రెండు రకాలైనటువంటి వ్యక్తులు ఎంతో ఇక్కడ మనకి ఉండేటువంటి అని చెప్తూ ఉంటుంటారు. మరి శ్రీకృష్ణుని యొక్క ప్రత్యక్షమైనటువంటి ఆ ఆదేశంతో యుద్ధరంగంలో మరణించేటువంటి క్షత్రియుడు పూర్తిగా ఆధ్యాత్మిక సాధనకే అంకితమైనటువంటి సన్యాసి అనే మరి రెండు రకాలైనటువంటి వ్యక్తులు శక్తివంతము, దేదీప్యమానము అయినటువంటి ఆ సూర్యమండలంలో ప్రవేశించడానికి యోగ్యులవుతారు అని చెప్పబడుతూ ఉన్నటువంటిది. మరి అటువంటి పరిస్థితులలో నాకు యుద్ధం వద్దు, యుద్ధం చేయను, ఈ యుద్ధం వల్ల వచ్చే సుఖము, రాజ్యం నాకేమొద్దు అంటూ ఉన్నాడు అర్జునుడు. ఇక్కడ అంటే బంధువుల మాట నుంచి శత్రువులను కూడా చంపడానికి అర్జునుడు విముఖుడై ఉన్నటువంటి పరిస్థితి ఇక్కడ. సో ఇంకా చెప్తూ ఉన్నాడు అర్జునుడు ఏమన్నాడు చెప్తున్నాడు సంజయుడు, కిం నో రాజ్యేన గోవింద కిం భోగైర్జీవితేన వా యేషామర్తే కాంక్షితం నో రాజ్యం భోగా సుఖాని చ తయిమేవ స్థితా యుద్ధే ప్రాణాం త్యక్త్వా ధనాని చ ఆచార్య పితర పుత్రాన్ తతైవ చ పితామహాః మాతులా స్వసురా పౌత్ర శ్యాలా సంబంధి నస్తతా ఏతాన్న హంతుమిచ్చామి జ్ఞతోపి మధుసూదన. మరి ఇంకా ఆయన అంటూ ఉన్నాడు ఈ విధంగా, ఓ గోవిందా,
మేము ఎవరి కొరకు రాజ్యమును సుఖమును చివరికి జీవనమును సైతము కోరుచున్నామో వారందరూ ఈ యుద్ధమున నిలిచి ఉండగా ఆ రాజ్యాదుల వలన మాకు కలిగే ప్రయోజనం ఏంటి? ఎందుకంటే యుద్ధం వల్ల రెండు పక్షాలలో ఉన్నవారు మరణించేటువంటి అవకాశం ఉంటుంది. మరి రెండు పక్షాలలో ఉన్న వాళ్ళంతా బంధువులు, వాళ్ళ కుటుంబ సభ్యులే. మరి వీళ్ళంతా పోయిన తర్వాత ఈ రాజ్యాన్ని మేము ఏం చేసుకోవాలయ్యా అన్నట్లుగా అడుగుతున్నాడు. అందుకే అంటున్నాడు, ఓ గోవింద. గోవింద అంటే గోవులకు ఇంద్రియాలకు సకల ఆనందాన్ని కలగజేసేటువంటి వాడు అని చెప్తారు. మరి అందుకే కృష్ణుడిని గోవిందుడు, గోవులకు ఆనందాన్ని కలగజేసేటువంటి వాడు, అలాగే ఇంద్రియాలను సంతృప్తపరిచేటువంటి వాడు. సో అందుకే ఇక్కడ మేము ఎవరి కొరకు రాజ్యమును సుఖమును చివరికి జీవనము సైతము కోరుచున్నామో వారందరూ ఈ యుద్ధరంగమున నిలిచి ఉండగా ఆ రాజ్యాదుల వలన మాకు ఏం ప్రయోజనం కలుగుతుంది? ఓ మధుసూదన, శ్రీకృష్ణ భగవాను వారిని సంబోధిస్తూ ఉన్నాడు, ఓ మధుసూదన అంటూ. మరి ఓ మధుసూదన, ఆచార్యులు, తండ్రులు, పుత్రులు, తాతలు, మేనమామలు, మామలు, మనుమలు, బావమర్దులు, ఇతర బంధువులందరూ తమ ఆస్తులను మరియు ప్రాణాలను విడిచిపెట్టడానికి సంసిద్ధులై నా ఎదుట నిలబడి ఉన్నారు. వాళ్ళంతా అలా నిలబడి నన్ను చంపగోరినను నేనెందులకు వారిని చంపగోరవలెను? ఓ జనార్దన, ఈ దరిద్ర విషయం అట్లుంచి ముల్లోకములను పొందినను నేను వారితో యుద్ధం చేయడానికి సిద్ధంగా లేను. ధృతరాష్ట్రుని తనయులను వధించుట వలన మేమెట్టి ఆనందమును పొందగలము అంటూ క్వశ్చన్ మార్క్ చేస్తూ ఉన్నాడు. సో మరి ఇక్కడ అర్జునుడు శ్రీకృష్ణుని గోవింద అని సంబోధించారు. అలాగే మధుసూదన మరొక పదార్థం అంటే మరొక పదం ఓ జనార్దన అంటూ కూడా సంబోధించినటువంటిది. జనార్దన అంటే సకల జీవులను పోషించేటువంటి వాడు అని భావం. మరి పోషకుడు రక్షకుడు ఆయనే కదా శ్రీ విష్ణు భగవానుడు. సో కనుక మరి ఆ గోవిందుడైనటువంటి శ్రీకృష్ణుణ్ణి వేడుకుంటూ ఉన్నాడు. మరి ఈ యుద్ధంలో మేము ఎటువంటి సుఖాలను పొందగలుగుతాము అంటూ. ఎందుకంటే మరి కృష్ణ భగవానుడేమో యుద్ధం చేయమంటున్నాడు, అర్జునుడికి ఏమో యుద్ధం చేసేటువంటి హోప్ లేదు. సో కనుకనే ఇంకా తనని ఏదో సమర్థించుకోవడానికి అర్జునుడు ప్రయత్నం చేస్తూ ఉన్నటువంటి విషయాన్ని మనం చూసినటువంటిది. సో ఇంకా అర్జునులో పాపభీతి గురుగా చెప్తూ ఉన్నారు ఈ శ్లోకంలో. పాపమేవాశ్రయేదస్మాన్ హత్వైతానాతతాయినః తస్మాన్నరః వయం హంతుం దార్తరాష్ట్రాన్ స్వబంధవాన్ స్వజనం హి కథం హత్వా సుఖిన శ్యామ మాధవ. మాధవ అంటే ఓ కృష్ణ, ఓ లక్ష్మీపతి అని అర్థం. మాధవి ఒక భర్త మాధవుడు. సో అంటూ ఉన్నాడు ఆయన. ఇటువంటి దుర్మార్గులను పాపమే వాశ్రయే దస్మాన్ హత్వత నాతతాయినః అంటూ, అంటే ఇటువంటి దుర్మార్గులు, ఎందుకంటే కౌరవులంతా దుర్మార్గులని తెలుసు. ఇటువంటి ఈ దుర్మార్గులందరినీ చంపినచో మాకు పాపమే కలుగుతుంది కృష్ణ. కనుక ఈ ధృతరాష్ట్ర పుత్రులను మరియు బంధువులను చంపడము మాకు సరైనది అనిపించడం లేదు నాకు.
ఓ మాధవ, సంబంధీకులను చంపుకోవడం వల్ల కలిగే ప్రయోజనమేమి? మేము సుఖంగా ఎలా ఉండగలము? ఏదైనా ఒక విషయం మనకు జరిగితే మనము సాధారణంగా మరి మన యొక్క బంధువులకు వాళ్ళకి వీళ్ళకి చెప్పుకుంటూ ఉంటాం. మరి ఇక్కడ ఇటువంటి దుర్మార్గులను వధిస్తే మాకు పాపం సంక్రమిస్తుంది అని అంటున్నాడు. కానీ మరి ఇక్కడ ఆ ధృతరాష్ట్రుని యొక్క పుత్రులు మరియు మా బంధువులను సంహరించడం మాకు యుక్తము కాదు అనేది అర్జునుడి యొక్క భావన. అందుకే అంటున్నాడు, ఓ కృష్ణ, ఓ లక్ష్మీపతి, స్వజన్మమును వధించడం వలన మాకు కలిగే లాభం ఏమిటి? మరి మేము ఎట్లా సుఖమును పొందగలము? ఇక్కడ వేదాలలో మనకి వేద ఆదేశం ప్రకారంగా 6 రకాలైనటువంటి దుర్మార్గులను వెంటనే శిక్షించవచ్చు అంటూ చెప్తుంటారు. అందులో మొదటిది విషం పెట్టేటువంటి వాడు, రెండవది ఇంటికి నిప్పు పెట్టేటువంటి వాడు, 3 మారణాయుధాలతో దాడి చేసేటువంటి వాడు, మరి ధనమును కొల్లగొట్టేవాడు, వేరొకరి స్థలాన్ని ఆక్రమించేవాడు, పరస్త్రీని చెరపట్టేటువంటి వాడు అంటూ 6 దుర్మార్గులుగా చెప్పబడేటువంటిది. ఒకటి, ఇతరులకు విషం పెట్టి చంపేటువంటి వాడు. 2, ఇతరులను ఇంట్లో ఉంచి వాళ్ళకి ఆ ఇంటికి నిప్పు పెట్టేటువంటి వాడు. కొన్నిసార్లు మారణాయుధాలతో దాడి చేసేటువంటి వాడు. అలాగే వాళ్ళ దగ్గర ఉన్న ధనాన్ని కొల్లగొట్టేటువంటి వాడు, వేరొకరి స్థలాలను ఆక్రమించేటువంటి వాడు. సో మరి అటువంటి మేము ఎట్లా సుఖమును పొందగలము వీళ్ళని సంహరించి అంటూ అర్జునుడు శ్రీకృష్ణ భగవానుల వారిని వేడుకుంటూ ఉంటాడు. సో ఇంకా చెప్తున్నారు, యద్యప్యేతే న పశ్యంతి లోభోపహత చేతసః కులక్షయ కృతం దోషం మిత్రద్రోహే చ పాతకం కథం న జ్ఞేయమస్మాభిః పాపాదస్మాన్ని వర్తితుం కులక్షయ కృతం దోషం ప్రపశ్యద్విజనార్దన. సో ఇంకా చెప్తున్నారు, ఓ జనార్దన, లోభము ఆవరించిన హృదయంలో వీరందరూ కుల సంహారంలో గాని, బంధువులతో కలహించుకోవడంలో గాని, అంటే వంశ నాశనం వలనందు గాని దోషాన్ని గాంచగలిగినటువంటి మనం ఎందులకు ఇటువంటి ఈ పాప కార్యంలో నియుక్తులము కావలను అంటూ అడుగుతూ ఉన్నటువంటి. సో ఇంకా చెప్తున్నారు, కులక్షయే ప్రణశ్యంతి కుల ధర్మా సనాతనాః ధర్మే నష్టే కులం కృత్స్ననం అధర్మోభి భవత్యుత. సో ఇంకా చెప్తున్నారు, కులక్షయం వలన శాశ్వతమైనటువంటి వంశాచారాలు నశించిపోతాయి, ఆ విధంగా వంశమునందు మిగిలిన వారు అధర్మ ప్రవర్తన కలిగి ఉంటారు అంటూ చెప్తూ ఉన్నటువంటిది. ఎందుకంటే వంశంలో సక్రమంగా వృద్ధి, అంటే వంశంలో ఉన్నటువంటి వారు సక్రమంగా వృద్ధి చెంది ఆధ్యాత్మిక విలువలను పెంపొందించుకునే విధంగా మరి సహాయపడడానికి అనేకమైనటువంటి ధార్మిక ఆచారాలు మనకి ఉన్నవి అనేది చెప్పబడుతుంది మనకి ఆ వర్ణాశ్రమ పద్ధతిలో. మరి పుట్టుక నుండి మృత్యువు వరకు అన్ని వంశంలోని అట్టి సంస్కారాలే పెద్దల, అంటే వాటికి పెద్దలు బాధ్యత వహించాలి అని చెప్తుంటారు. కానీ పెద్దల మరణంతో వంశంలోని అటువంటి సంస్కారాలు ఆగిపోతాయి అనేటువంటిది ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. ఎప్పుడైతే ఆ విధంగా పోతాయో అప్పుడు వంశంలో మిగిలి ఉన్నటువంటి స్త్రీలు అధర్మయుత అలవాట్లు తయారు చేసుకొని తద్వారా
ఆధ్యాత్మిక ముక్తికి అవకాశాన్ని కోల్పోతారు అనేటువంటిది చెప్పబడుతూ ఉన్నటువంటిది. అధర్మాభిభవాత్ కృష్ణ ప్రదుష్యంతి కుల స్త్రియః స్త్రీషు దుష్టాసు వార్ష్ణేయ జాయతే వర్ణ సంకరః. సో ఇంకా చెప్తున్నారు, ఓ కృష్ణ, వంశమునందు అధర్మము ప్రబలటం వలన కుల స్త్రీలు చెడిపోతారు. ఓ వృష్ణివంశ సంజాతుడా, అట్టి కుల స్త్రీలు పతనము వలన అవాంఛనీయమైనటువంటి సంతానము వృద్ధి చెందుతుంది అంటూ చెప్తున్నారు. ఎందుకంటే ఇక్కడ జీవితంలో శాంతికి సమృద్ధికి ఆధ్యాత్మిక ప్రగతికి మానవ సంఘంలోని సత్ప్రవర్తన కలిగినటువంటి జనులే మూల సూత్రంగా చెప్పబడుతుండేటువంటి. సో ఇంకా చెప్తున్నాను, సంకరో నరకాయైవ కులజ్ఞానాం కులస్య చ పతంతి పితరో హేషాం లుప్త పిండోదక క్రియా. సో అవాంఛిత సంతానము వృద్ధి అవుట వలన మరి కుటుంబం వారు మరియు కుటుంబ ఆచారాలను నష్టపరిచిన వారు ఇరువురికి నరకము ప్రాప్తించును అని మరి పిండోదక క్రియలు సంపూర్ణంగా ఆపివేయబడట చేత అట్టి ధర్మ కుటుంబాలకు చెందినటువంటి పితరులు పతనం నొందుతారు అంటూ చెప్తున్నారు. సో ఇంకా చెప్తున్నారు, దోషైరేతే కులజ్ఞానాం వర్ణ సంకరకారకైః ఉత్సాద్యంతే జాతి ధర్మాః కులధర్మాశ్చ శాశ్వతాః. సో మరి వంశాచారము నశింపజేసి ఆ విధంగా అవాంఛిత సంతానమునకు కారణమయ్యే వారి పాపకర్మల వలన అన్ని రకాల కులధర్మాలు జాతి ధర్మాలు నాశనమవుతాయి అంటూ చెప్తుంది. సో ఇంకా చెప్తున్నాను, ఉత్పన్న కుల ధర్మానాం మనుష్యానాం జనార్దన నరకే నియతం వాసో భవతీత్యను సుశ్రుమా. సో ఇంకా చెప్తున్నారు, ఓ కృష్ణ, ఓ జనార్దన, కులధర్మాలు నశించిన వారు శాశ్వతమైన నరకవాసం చేస్తారు అని గురు శిష్య పరంపర ద్వారా నేను వినియున్నాను అంటూ చెప్తూ ఉన్నటువంటిది. అని ఇంకా అంటూ ఉన్నాడు, అహోబత మహాపాపం కర్తుం వ్యవసితా వయం యద్రాజ్య సుఖలోభేన హంతుం స్వజనముద్యతాః. సో ఇంకా అంటున్నాడు అర్జునుడు, అహో, ఘోరమైన పాపకర్మలు చేయుటకు మేము సిద్ధపడుట ఎంత విచిత్రము. రాజ్య సుఖములను అనుభవించవలనటువంటి కోరికతో మేము స్వజనమును చంపగోరుచు ఉన్నాము అంటూ అర్జునుడు, ఎందుకంటే స్వార్థపూర్తి భావనల చేత ప్రేరితుడై మనిషి స్వంత సోదరుడు తండ్రి లేదా తల్లిని చంపడం వంటి పాపకార్యాలు జరుగుతూ ఉన్నటువంటి రోజులు ఇవి. మరి ప్రపంచ చరిత్రలో అటువంటి సంఘటనలు ఎన్నో జరుగుతూ ఉన్నటువంటివి. కానీ
సాధువు భగవద్భక్తుడు అయినటువంటి అర్జునుడు నైతిక సూత్రాలను గురించి సర్వదా ఉమ్, ఎరుక కలిగిన వాడై అటువంటి మరి కార్యాలు జరగకుండా జాగ్రత్త పడాలి అని చెప్తూ ఉంటుంటారు. సో ఇంకా చెప్తున్నారు, యది మామ ప్రతీకారా మశస్త్ర శస్త్రపానయః దార్తరాష్ట్రారణే హన్యుస్తన్మే క్షేమతరం భవేత్. సో ఇంకా ఆయన అంటూ ఉన్నాడు, అర్జునుడు ఈ విధంగా అంటున్నాడట. సంజయుడు చెప్తున్నాడు ధృతరాష్ట్రుడితో, యది మామ ప్రతీకారమశస్త్రం శస్త్రపానయః. యది ఒకవేళ మాం నన్ను ప్రతీకారం చేయకపోయినను, అశస్త్రం పూర్తిగా ఆయుధాలను ధరించకపోయినను, శస్త్రపానయః ఆయుధాలు చేపట్టినటువంటి దార్తరాష్ట్రారణే హన్యు. సో ఆ ధృతరాష్ట్రుని యొక్క తనయులు రణే అంటే రణరంగంలో, హన్యు చంపితే, తన్మే క్షేమతరం భవత్ అది నాకు మంచిదే కాగలదు, అది నాకు క్షేమకరమే కాగలదు అంటూ అర్జునుడు తన యొక్క భావాలను చెప్తున్నాడు. సో ఇంకా సంజయుడు చెప్తున్నాడు ఈ అధ్యాయంలో చివరి శ్లోకంలో ఈ విధంగా చెప్తున్నాడు, సంజయ ఉవాచ ఏవముక్త్వార్జున సంఖ్యే రతోపస్థ ఉపావిశత్ విసృజ్య సచరం చాపం శోక సంవిఘ్నమానసః. సంజయుడు అంటూ ఉన్నాడు, రణరంగమునందు అర్జునుడు ఆ విధంగా పలికి ధనుర్బాణాలను పక్కన పడవేసి దుఃఖం చేత కల్లోలితమైన మనసు కలవాడై రథమునందు కూర్చుండిపోయాడు అని చెప్తున్నాడు. ఎందుకంటే శత్రువుల పరిస్థితిని గమనిస్తున్నప్పుడు అర్జునుడు రథంలో నిలబడి ఉన్నాడు అని చెప్పబడింది. కానీ అతడు మరి ఎంతగానో దుఃఖితుడయ్యాడంటే తన యొక్క ఆ విల్లంబులను పక్కన పడవేసి తిరిగి కూర్చుండిపోయాడట. మరి భగవద్భక్తిలో ఉన్నటువంటి అటువంటి దయాపూర్ణుడు, కోమల హృదయుడు అయినటువంటి వ్యక్తియే ఆత్మజ్ఞానాన్ని స్వీకరించడానికి అర్హత కలిగినటువంటి వాడు. అందుకే ఆయనకి ఈ దివ్య జ్ఞానాన్ని బోధించడం జరుగుతూ ఉన్నటువంటిది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. హరే కృష్ణ. ప్రభుజీస్, మాతాజీస్, ఎవరికైనా ఏవైనా సందేహాలు ఉంటే హ్యాండ్స్ రైజ్ చేయవచ్చు, లేదా డైరెక్ట్ గానే అడగవచ్చు. హరే కృష్ణ ప్రభుజీ. ప్రభుజీ, మీరు అర్జునుడిని గుడాకేశుడు అని చెప్పేసి, అంటే నిద్రను జయించిన వాడు అని చెప్పేసి భగవద్గీతలో ఆ విధంగా సంబోధించబడింది ప్రభు, నేను కాదు. అది ఆల్రెడీ వ్యాసుల వారు రచించేటప్పుడు ఆ కృష్ణ భగవానుడు ఆ విధంగా ఆయన్ని సంబోధించారు. చెప్పండి. అంటే ఈ ఇన్సిడెంట్ ఎక్కడ మనకి క్షుణ్ణంగా వస్తుంది రెఫరెన్స్ అని చెప్పేసి, అంటే శబ్దభేది విద్య సాధన చేసినప్పుడు ఎక్కడ దీని గురించి లేదు, అది అలానే ఏం కాదు ప్రభు. అది కూడా ఒకటి కావచ్చు, అది భౌతికమైనటువంటి విషయము యాక్చువల్ గా. కానీ అర్జునుడు ఇక్కడ ఆ చీకటిని జయించిన వాడు అంటే దాని అర్థం చీకటి అంటే అజ్ఞానం. అజ్ఞాన అంధకారాన్ని జయించినటువంటి వాడు అంటే జ్ఞానం అది అనేటువంటి విషయంలో చెప్తున్నారు. ఇంకొక ప్రశ్న ప్రభుజీ, అంటే ఇక్కడ ఇది అవుట్ ఆఫ్ కాంటెక్స్ట్, కానీ ఓవరాల్ గా ఈ శ్లోకాలని అంటే మొదటి అధ్యాయాన్ని మనం పరిశీలన చేస్తే అర్జునుడి యొక్క దయాగుణం, ధర్మనిష్ట, అందరి పట్ల సానుభూతి, అసలు ఆయన అంత మహాత్ముడు లేడనిపిస్తుంది. నిజంగా చాలా గొప్పవాడు అర్జునుడు.
ఈవెన్ యుద్ధంలో కూడా ఎవరైనా నిరా నిరాయుధులు ఎవరైనా ఉన్నా కానీ అస్త్రశస్త్రాలను త్యజించిన వారిపై ఎప్పుడు కూడా బాణవర్షాన్ని ఎప్పుడు కురిపించింది లేదు. విరాట్ పర్వంలో కూడా దీని గురించి మనకు చాలా వివరణ ఉంటది. అండ్ మోస్ట్ ఇంపార్టెంట్లీ ఇదే 18 రోజులు జరిగిన యుద్ధంలో దుర్యోధనుడు ఎంత దుర్మార్గంగా వ్యవహరిస్తాడంటే, వీళ్ళు అంటే కౌరవులు వెనుదిరిగి పారిపోతా ఉంటే ఈ దుర్యోధనుడు గదతో మోది చంపుతా ఉంటాడు. వాడంత దుర్మార్గుడు దుర్యోధనుడు. పైగా మళ్ళీ ఎక్కడ అంటే ఏకలవ్యుడి వీళ్ళు అశ్వమేధ యాగం చేస్తున్నప్పుడు ఏకలవ్యుడి కుమారుడు ఎదురు తిరిగి యుద్ధం చేయడానికి సన్నద్ధమైతే అర్జునుడు ఆయనని నిశస్త్రుణ్ణి చేసేసి తన చేతిలో ఉన్నటువంటి ధనుర్బాణాలని అన్నిటిని పడగొట్టేసి ఆఖరికి కత్తి డాలు పట్టుకొని వస్తే దాన్ని కూడా ఖండించి పుత్రాన్ని సంబోధించి వాత్సల్యాన్ని కురిపించి ఎంతో దయతోటి చేరదీసి మళ్ళీ రాజ్యాన్ని అప్పగిస్తాడు అతనికి. అంత మహాత్ముడు అర్జునుడు. కానీ ఇవన్నీ కృష్ణుడికి తెలిసి కూడా అంటే కొంచెం గరుకుగా ఎందుకు మాట్లాడాడు ప్రభు? అంటే ఒక టీచర్గా తన విద్యార్థిని సరైనటువంటి మార్గంలో పెట్టాలి అన్నప్పుడు ఆ విధంగా మాట్లాడాల్సిన ఉంటుంది. ఇంతవరకు ఏం మాట్లాడలేదు, రేపటి నుంచి వస్తుంది ఆ మాట్లాడినటువంటి పదాలు. సో ఇంకా మనం చూడలేదు, ముందు ఉన్నాయి కదా ప్రభు, ముందు రానటువంటి వాటి గురించి కాదు కదా ఇప్పుడు చూద్దాము. సో ఎందుకు మాట్లాడాలి అంటే, ఒక మరి వాస్తవానికి తల్లిదండ్రులు ఇంట్లో తండ్రి పిల్లలు కోపడుతున్నాడంటే వాళ్ళని ఏదో ఇబ్బంది పెట్టడానికి కాదు కదా, వాళ్ళ మంచి కోసమే చెప్తూ ఉంటారు. ఇక్కడ కూడా అర్జునుడు ఒక్కొక్కసారి దేహాత్మ భావన అనేటువంటి కారణంగా, యాక్చువల్గా అర్జునుడు ఆ విధంగా కాదు, అది ఆయన యొక్క స్వభావం కాదు. కానీ మానవ నైజం ఏ విధంగా ఉంటుందో అది ప్రదర్శించడానికి ఈ విధంగా చేశారు అని చెప్తుంటారు. యాక్చువల్గా ఆ విధంగా అజ్ఞానం ఆవరించబడి ఉండి ఆ విధంగా చేశారు అని చెప్తుంటారు. ఓకే ప్రభు. హరే కృష్ణ ప్రభు. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. మాతాజీ, నా నెంబర్ కొంచెం ఈ లింక్ మీరు మీ వాట్సాప్ దానిలో కొంచెం యాడ్ చేస్తారా ప్రభుజీ? నాది లేదు, నేను వేరే వాళ్ళది కనెక్ట్ చేసి చూస్తున్నాను అన్నమాట. మీరు ఆ గ్రూప్ లో లేరా మాతాజీ? ఉన్నాను కానీ వేరే వాళ్ళ గ్రూప్ లోనే ఉన్నాను నేను. నా నెంబరు లోడ్ చేస్తుంటే అవ్వట్లేదు ప్రభుజీ. శ్రీదేవి మాతాజీ. హరే కృష్ణ ప్రభుజీ. మాతాజీ మాతాజీ చాట్ బాక్స్ లో మీ నెంబర్ టైప్ చేసి పెట్టండి, నేను యాడ్ చేస్తాను. చాట్ బాక్స్ లో టైప్ చేసి పెడితే యాడ్ చేస్తారా? నా పేరు స్వర్ణ అండి. చేసి పెట్టాను. తర్వాత చేసి పెట్టాలో ఇప్పుడే చేయమంటారా అండి? ఇప్పుడే పెట్టండి మాతాజీ, చాట్ బాక్స్ లో ఇప్పుడే పెట్టండి. ఇప్పుడే పెట్టాలా? ఓకే ఓకే మాతాజీ, ఓకే ఓకే. హరే కృష్ణ. ఇంకా ఇంకా ఎవరికైనా ఏమైనా? హరే కృష్ణ. పెట్టారా మాతాజీ? లేదు ప్రభుజీ. ప్రభుజీ అటెండెన్స్ ఎలా అన్నట్టు ఎలా రికార్డ్ చేస్తున్నాం? మీరు ఆ లింక్ ఓపెన్ చేసి మీరు చేస్తే వస్తుంది కదా ప్రభు. అంటే అది ప్రతిరోజు ఫిల్ చేయాలా? ఎస్ ప్రభు, డైలీ ఫిల్ చేయాలి. అయ్యో ఓకే. అంటే నేను ఫిల్ చేయలేదు ప్రభుజీ అంత. ఇప్పుడు నుంచి చేయండి ప్రభు. ఓకే. పెట్టారు కదా మాతాజీ లింక్ ఇవాళ? పెట్టాను ప్రభుజీ అటెండెన్స్ లో. ఓకే మాతాజీ.
మీకు ఎప్పుడైనా వీలు కాకపోతే స్వప్న మాతాజీ చెప్పేయండి మాతాజీ. హరే కృష్ణ స్వర్ణ మాతాజీ, ఒకసారి అన్మ్యూట్ చేసుకోరా. నా ఎక్కడ చాట్ బాక్స్ ఎక్కడ ఉంది తెలియట్లేదు మాతాజీ. మాతాజీ ఒకసారి మీ నెంబర్ చెప్పండి. నెంబర్ చెప్పేయండి మాతాజీ. స్వర్ణ మాతాజీ. నెంబర్ 99 మాతాజీ 99 99 66 66 193 193 3 3 190 190. 193 190 మాతాజీ. మళ్ళీ ఒకసారి చెప్తా మాతాజీ. ఆ, 99. డబల్ 3 ఉంది కదా, ఒకటే 3 అండి. ఓకే ఓకే మ్యామ్. 9966 193 190. 190. మళ్ళీ పంపించాను చూడండి, అదే కదా మాతాజీ. చాట్ బాక్స్ లో చూడండి. ఇది కరెక్ట్ మాతాజీ. ఓకే మాతాజీ, లెవెల్ 2 గ్రూప్ లో మిమ్మల్ని యాడ్ చేస్తాను. నా పేరు స్వర్ణ కదండి. ఓకే మాతాజీ. ఓకే ఓకే ఓకే, వస్తది కదండి. నా ఫోన్ కి ఇప్పుడు లింక్ వస్తుంది వస్తుందండి. కదా, వాట్సాప్ గ్రూప్ వస్తుంది మీ పేరుకి. వస్తుంది కదా. ఓకే మాతాజీ, థ్యాంక్ యూ ఓకే మాతాజీ. ఓకే. హరే కృష్ణ. అందరికి కూడా మళ్ళీ ఇంకొకటి కూడా ప్రాబ్లం వస్తుందట కదా మాతాజీ. గ్రూపులన్నిటిని కూడా ఇవి చేశారు కదా. అవును ప్రభుజీ, కానీ పాత గ్రూప్ లోనే జాయిన్ అవుతున్నారు అందరూ. అనౌన్స్మెంట్స్ గ్రూప్ లో రావట్లేదు ప్రభుజీ. ఆ లింకులు అని వీటిలన్నిటిలో జాయిన్ అవ్వమని చెప్పండి వాళ్ళకి. అందుకే అది తెలియట్లేదు. కొంతమంది రావడానికి కూడా ఇబ్బంది అవుతుందట. అది ఒకసారి ప్రభుజీ, అందుకని పాత ఈ జూన్ గ్రూపులు 4 గ్రూపుల్లోనూ లెవెల్ 2 లింక్ పోస్ట్ చేశారు. చేసినా కూడా ఆ గ్రూప్స్ లో జాయిన్ అవుతున్నారు, అనౌన్స్మెంట్స్ గ్రూప్ లో జాయిన్ అవ్వట్లేదు ప్రభుజీ. అదే అందుకే అదే ఒకసారి వచ్చింది. వాళ్ళకి అవేర్నెస్ చేస్తే వస్తుంది. ఓకే అదే మాతాజీ. మా కోడలు దీనిలో చూస్తున్నా అన్నమాట. వాళ్ళు సౌత్ ఆఫ్రికాలో ఉంటారు, మేము ఇండియాలో ఓకే. ఉంటాము. అక్కడి నుంచి మళ్ళీ ఫోన్ చేసి మాకు లింక్ పంపించండి, ఇవన్నీ అడగడం అవుతుంది రోజును. ఓకే అందుకే మాతాజీ. రోజు ఒకే లింక్ ఉంటుంది మాతాజీ. రోజు లింక్ మారదు, సేమ్ లింక్. ఒకసారి ఫోన్ లో సేవ్ చేసుకుంటే వీళ్ళు ఏదో పనుల్లో ఉంటారు, వీళ్ళు ఎక్కడికో వెళ్తుంటారు. ఇక నాకు పంపించాలంటే టైం వేస్ట్ అవుతుంది మళ్ళీని. అందుకే మీకు అడిగాను, నా దానికి డైరెక్ట్ వస్తే నేను చూసుకుంటాను కదా అని. అదే ఈ లింక్ మాతాజీ. మీరు ఫోన్ లో సేవ్ చేసుకుంటే రోజు ఇదే లింక్ లో జాయిన్ అవ్వచ్చు మాతాజీ, మారదు. ఇప్పుడు సేవ్ అవుతుంది కదండి నాది. సేవ్ అవుతుంది మాతాజీ. మాతాజీ, థ్యాంక్ యూ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. సో ఇంకెవరికి ఏం లేకపోతే ఎండ్ చేసేసుకుందాం మాతాజీ మరి. ఓకే ప్రభుజీ. హరే కృష్ణ. ధన్యవాదాలు అందరికీ. హరే కృష్ణ. ప్రభు, రేపు సాటర్డే కదా, క్లాస్ ఉందా ప్రభు? రేపు లేదు మాతాజీ, మళ్ళీ మండేనే. హరే కృష్ణ అందరికీ కూడా. మండే టు ఫ్రైడే. రేపు వేరే లెవెల్ క్లాసెస్ ఉన్నాయి కాబట్టి అది క్విజ్ లింక్ వస్తుందా ప్రభుజీ? వస్తుంది మాతాజీ, చూడండి. మాతాజీ 2 days కి ఒకసారి గ్రూప్ లో పెడుతున్నాము. ఒక పైకి చెక్ చేసుకుంటే క్విజ్ లింక్ ఉంటుంది. ఈ రోజు కూడా పెడతాను మాతాజీ మళ్ళీ. ఓకే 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 మాతాజీ. హరే కృష్ణ. హరే కృష్ణ అందరికీ ధన్యవాదాలు. శ్రీదేవి మాతాజీ, స్వప్న మాతాజీ. హరే కృష్ణ. ఓకే. హరే కృష్ణ. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఓకే, రేపు చూడండి ప్రభు. ఏదైనా ఉంటే మళ్ళీ మండే రోజు మాట్లాడు. హరే కృష్ణ. వాంఛా కల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. శ్రీమద్ భగవద్గీత की जय. हरे कृष्ण महामंत्रान की जय. श्रील प्रपाद की जय. श्रील गुरुदेव की जय. अनंत कोटि वैष्णव वृंद की जय. हरे कृष्ण माताजी. ప్రభుజీ ధన్యవాదాలు ప్రభుజీ. ఓకే ప్రభుజీ. हरे कृष्ण. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. हरे कृष्ण माताजी. धन्यवाद. హరే కృష్ణ. హరే కృష్ణ.
హరే కృష్ణ ప్రభుజీ.